అయ్యా! హ్మ్. స్టార్ట్. హాయ్ ఎవ్రీవన్. వెల్కమ్ టు మామ్స్ క్రాడిల్. నేనిలా ఒక ఇన్ఫర్మేటివ్ వీడియో షూట్ చేసి అండ్ పోస్ట్ చేసి చాలా రోజులైపోయిందండి. ఈ మధ్య అన్ని వ్లాగ్సే పోస్ట్ చేస్తున్నాను. బట్ ఇలాంటి వీడియోస్ పోస్ట్ చేయడం చాలా రోజులైపోయింది. నాకు పర్టిక్యులర్‌గా ఈ వీడియోస్ చేయడం చాలా ఇంట్రెస్టింగ్‌గా ఉంటుంది అండ్ బిట్ నర్వస్‌గా కూడా ఉంది ఈరోజు. చూద్దాం ఈరోజు వీడియోని ఎలా డెలివర్ చేస్తానో. ఈరోజు వీడియో షూట్ చేయడానికి కారణం ఏంటంటే, మనం వింటర్ సీజన్‌లోకి ఎంటర్ అయిపోయాం కదండీ! చాలా రకాల వైరల్ ఫీవర్స్ కూడా ఎగ్జిస్ట్ అవుతున్నాయి. దీనివల్ల పిల్లలు ఫీవర్, కోల్డ్, కాఫ్ వీటికి ఎఫెక్ట్ అవుతారు. ఇట్స్ కామన్, నథింగ్ టు వరీ. ఇలా ఫ్లూ సీజన్స్‌లో ప్రతి ఒక్కరికి ఇలా ఫీవర్, కోల్డ్, కాఫ్ అనేవి డెఫినెట్‌గా వస్తూ ఉంటాయి. సో, ఏమాత్రం టెన్షన్ పడక్కర్లేదు. కొంచెం జాగ్రత్తగా ఉంటూ అండ్ ఒకవేళ ఎఫెక్ట్ అయినప్పుడు మనం వాటికి తగ్గ ప్రికాషన్స్ తీసుకుంటూ అండ్ క్యూర్ చేసుకుంటూ వెళ్తే సరిపోతుంది. సో, అలాంటి ప్రాసెస్‌లో భాగంగానే నేను కొన్ని వీడియోస్ చేద్దాం అనుకుంటున్నాను. సో, ఈరోజు వీడియో ఏంటంటే, ఇలా ఫ్లూ వల్ల ఫీవర్ కానీ, కోల్డ్ కానీ, కాఫ్ కానీ ఏదైనా ఎఫెక్ట్ అయినప్పుడు వాళ్ళకి ఎలాంటి ఫుడ్స్ ఇస్తే బెటర్? చాలా కన్‌ఫ్యూజింగ్‌గా ఉంటుంది కదండీ! బికాజ్ రెగ్యులర్ ఫుడ్స్ అయితే ఇవ్వలేము. ఆయిలీ ఫుడ్స్ ఇవ్వలేము. జంక్ ఫుడ్స్ ఇవ్వలేము. పిల్లలకి ఇలాంటివి కొంచెం ఇంట్రెస్టింగ్‌గా ఉంటాయి. నార్మల్ ఫుడ్స్ కంటే కూడా ఆయిలీ ఫుడ్స్, జంక్ ఫుడ్స్ అనేవి ఇంట్రెస్టింగ్‌గా ఉంటాయి. అస్సలు వీటిల్ని పూర్తిగా మనం అవాయిడ్ చేసేయాల్సి వస్తుంది. ఇంట్లో ఉన్న ఫుడ్సే ఇవ్వాల్సొస్తుంది. ఇంట్లో ఉండే హెల్తీ ఫుడ్స్‌లో కూడా అన్ని ఫుడ్స్ అయితే ఇవ్వలేం డెఫినెట్‌గా. సో, పిల్లలకి ఫీవర్ కానీ, కోల్డ్ కానీ, కాఫ్ కానీ వచ్చినప్పుడు ఎలాంటి ఫుడ్స్ పెట్టొచ్చు అనేది ఈరోజు ఈ వీడియోలో డిస్కస్ చేసుకోబోతున్నాం. సో, వితౌట్ వేస్టింగ్ ఎనీ పాయింట్ ఆఫ్ టైమ్ లెట్స్ గెట్ స్టార్టెడ్. ఫస్ట్ 0-6 మంత్స్ పిల్లల గురించి మాట్లాడుకుందాం. 0-6 మంత్స్ పిల్లలకి తల్లిపాలు, ఫార్ములా మిల్క్ ఎంత రెగ్యులర్‌గా తాగుతూ ఉంటే అంత బెస్ట్. ఎస్పెషల్లీ తల్లిపాలు తాగుతున్న పిల్లలకైతే మీరు ఎంత ఫ్రీక్వెంట్‌గా పాలు ఇవ్వగలిగితే పిల్లలు అంత తొందరగా క్యూర్ అవుతారు. బికాజ్ యూ డోంట్ ఈవెన్ నో తల్లిపాలకున్న బెనిఫిట్స్ ఏంటో ఇమాజిన్ కూడా చేయలేం. ఈవెన్ ఇంకా స్టడీస్ జరుగుతూనే ఉన్నాయి. ఇంకా స్టడీస్ ప్రకారం ఎన్నో కొత్త విషయాలు తెలుస్తూనే ఉన్నాయి. సో, తల్లిపాలు ఇవ్వడం అనేది చాలా బెస్ట్ సొల్యూషన్. పిల్లలు ఎటువంటి ఫ్లూ గానీ, ఎటువంటి విషయంలో బాలేకపోయినా గానీ ఇట్స్ ద బెస్ట్ సొల్యూషన్. ఒకవేళ మదర్స్ మిల్క్ ఇవ్వలేకపోయినా ఫార్ములా మిల్క్ ఇస్ ద నెక్స్ట్ బెస్ట్ ఆప్షన్. ఇది 0-6 మంత్స్ పిల్లలకి. ఇది తప్ప మనం ఎక్స్‌ట్రాగా ఆఫర్ చేసే ఫుడ్ అయితే వాళ్ళకి ఆబ్వియస్‌గా ఏమి ఉండదు కదా! 0-6 మంత్స్ తర్వాత పిల్లలకి ఎంతో కొంత సాలిడ్స్ అయితే స్టార్ట్ చేసి ఉంటాం. సో, ఇప్పుడు నేను చెప్పబోయే లిస్ట్‌లో ఫుడ్స్ అన్నీ కూడా అకార్డింగ్ టు ఏజ్ మీరు అడాప్ట్ చేసుకోండి. మీ పిల్లల ఏజ్ ఏదైతే ఈ ఫుడ్స్‌లో ఏదైతే మీ పిల్లలకి ఇవ్వగలరో వాటిల్ని అడాప్ట్ చేసుకోవచ్చు. ఫుడ్ లిస్ట్‌లో ఫస్ట్ వచ్చేది ఏంటంటే టర్మరిక్ మిల్క్, పసుపు పాలు. దీనికంటే బెస్ట్ హోమ్ రెమెడీ ఏదీ లేదండి. పిల్లలకి రాత్రిపూట పడుకునే ముందు 1 కప్ ఆఫ్ గ్లాస్‌లో టర్మరిక్ మిక్స్ చేసి కొంచెం పెప్పర్ పౌడర్, ఎట్లా అంటే వాళ్ళ ఆ ఘాటుని తట్టుకోగలిగే స్టేజ్‌లో ఉన్నంత పెప్పర్ పౌడర్ మాత్రమే వేయాలి. టూ మచ్ కాదు. సో, లైట్‌గా పెప్పర్ పౌడర్ వేసి వాళ్ళకి తాగిస్తే ఈవెన్ వీ కెన్ యాడ్ షుగర్ ఆల్సో. బట్ బెటర్ ఇఫ్ కోల్డ్ కాఫ్ ఉన్నప్పుడు మాత్రం షుగర్‌ని కొంచెం అవాయిడ్ చేస్తే బెటర్. ఒట్టి ఫీవర్ ఉంటే మాత్రం షుగర్ కూడా వేయొచ్చు. సో, టర్మరిక్ మిల్క్ ఇస్ ద బెస్ట్ ఆప్షన్. మీకు తెలియంది కాదు పసుపు యొక్క బెనిఫిట్స్ ఏంటో. యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్ అండ్ యాంటీ వైరల్ ప్రాపర్టీస్ ఉంటాయి. ఫ్లూ ఎఫెక్ట్ అయ్యేదే వీటి వల్ల కదండీ. సో, ఇట్ హ్యాస్ దట్ ప్రాపర్టీస్. ఈజీగా క్యూర్ అవ్వడానికి హెల్ప్ చేస్తుంది. అండ్ అంతేకాక బాడీ పెయిన్స్, తలనొప్పి ఇవన్నీ రెడ్యూస్ చేయడానికి ట్రై చేస్తుంది. పిల్లలకి మనకు చెప్పుకోకపోయినా పెయిన్ అయితే డెఫినెట్‌గా ఉంటుంది. ఫీవర్ వచ్చింది అంటే వాళ్ళైతే చెప్పుకోలేరు. అండ్ ఆఫ్‌కోర్స్ వాళ్ళు ఫీవర్ ఉన్నా, కోల్డ్ ఉన్నా, కాఫ్ ఉన్నా హైలీ యాక్టివ్‌గా ఉంటారు కాబట్టి మనం ఆ పాయింట్స్‌ని రికగ్నైజ్ చేయం. కానీ పసుపు పాలు ఇవ్వడం వల్ల వాళ్ళకి బాడీ పెయిన్స్ ఏవైతే ఉంటాయో బాగా రెడ్యూస్ అవుతాయి. సో, డెఫినెట్‌గా మీ లిస్ట్‌లో పసుపు పాలని యాడ్ చేసుకోండి. ఎస్పెషల్లీ రాత్రి పడుకునే ముందు ఇచ్చారంటే చాలా బెనిఫిషియల్‌గా ఉంటుంది. అలా కాకుండా డేలో ఎప్పుడైనా తాగినా కూడా ఇట్స్ ఓకే ఐ థింక్. నెక్స్ట్ బెస్ట్ ఆప్షన్ ఏంటి? ఆబ్వియస్‌గా చారు. రసం అని కొన్ని ఏరియాస్‌లో అంటారు. ఒక్కొక్కరు ఒక్కొక్కలాగా పెడతారు. మీ స్టైల్‌లో ఎలా ప్రిపేర్ చేస్తారో అలానే మీ హోమ్ స్టైల్‌లోనే బేబీకి ప్రిపేర్ చేసి లైట్‌గా స్పైస్ తగ్గించి బేబీకి ప్రిపేర్ చేసి అన్నం మెత్తగా కలిపి చారేసి పెట్టండి. ఎట్లా ఉండాలంటే జావలాగా వెళ్ళిపోవాలి. బికాజ్ ఫీవర్ టైంలో
వాళ్ళు డైజెస్ట్ చేసుకునే కెపాసిటీ కొంచెం తగ్గుతుందనమాట. సో, ఇండైజెషన్ ఏర్పడుతుంది. సో, అలా ఇండైజెషన్ ఏర్పడడం వల్ల మనం రైస్ ఇచ్చినా కూడా వాళ్ళకి హార్డ్ టు డైజెస్ట్‌గా ఉంటుంది. అందుకనే అన్నం కూడా బాగా మెత్తగా చేసి కలిపి చారు పెట్టేస్తే చాలా ఈజీగా తినేస్తారు. నేనైతే అద్వైత్‌కి ఆల్మోస్ట్ ఫీవర్ ఉన్న టైమ్స్‌లో మ్యాక్సిమం చారు పెడుతుంటాను. ఎందుకంటే తను ఈజీగా యాక్సెప్ట్ చేస్తుంటాడనమాట. సో, ఇట్స్ బెటర్ టు గివ్ చారు ఎట్ ఎనీ పాయింట్ ఆఫ్ టైమ్ ఇఫ్ హీ హ్యాస్ కోల్డ్, కాఫ్, ఫీవర్. నెక్స్ట్ లిస్ట్‌లో వచ్చేది బటర్ మిల్క్. బటర్ మిల్క్ ఫీవర్‌లో ఇస్తారా? కోల్డ్, కాఫ్, యాక్చువల్లీ ఫీవర్ ఇవన్నీ ఎక్కువైపోతాయి కదా! బటర్ మిల్క్ కానీ, కర్డ్ కానీ ఇస్తే అవి కూలింగ్ ప్రాపర్టీస్ ఉండడం వల్ల ఇంకొంచెం ఎక్కువ ఫీవర్ అవన్నీ ఎక్కువ చేస్తాయి కదా! అదెలా ఇస్తారు అని అనుకుంటున్నారు కదా! నిజమేనండి. యాక్చువల్లీ ఎప్పుడు కూడా మనకి ఇంట్లో ఫీవర్ కానీ, కోల్డ్ కానీ, కాఫ్ కానీ వచ్చినప్పుడు బటర్ మిల్క్, కర్డ్ ఇవ్వరు. కానీ బటర్ మిల్క్‌ని మనం వేరే రకంగా ప్రిపేర్ చేసి ఇవ్వచ్చు. అలా చేసిస్తే జలుబు, దగ్గు, జ్వరం ఎలాంటి సిట్యుయేషన్‌లో అయినా కూడా ఇవ్వచ్చు. ఎలా అంటే పెరుగుని బాగా పలుచగా చేసేసుకొని తిరగమాతలో మనం కొంచెం పసుపు, ఆవాలు, జీలకర్ర, కరివేపాకు, కొత్తిమీర, లైట్‌గా జింజర్ ఒకవేళ బేబీ ఆ ఘాటు తట్టుకోగలిగితే. ఒకవేళ తట్టుకోలేకపోతే ప్లీజ్ అవాయిడ్ ఇట్. ప్రాబ్లమ్ ఏం లేదు. ఈ స్పైసెస్ అన్నిటిని యాడ్ చేసి లిటిల్ బిట్ ఆఫ్ సాల్ట్ వేసి బటర్ మిల్క్‌ని బాగా మిక్స్ చేసి దీన్ని మళ్ళీ మెత్తగా కలిపిన అన్నంలో మిక్స్ చేసి పెట్టామంటే చాలా ఈజీగా ఉంటుంది. అండ్ 1 ఇయర్ లోపల పిల్లలకైతే ఇలా పెట్టొచ్చు. 1 ఇయర్ దాటిన పిల్లలకు ఆనియన్స్ కూడా కొంచెం క్రంచీగా తగిలేలాగా వేసి ఇచ్చామంటే వాళ్ళకు తినేటప్పుడు ఆనియన్స్ క్రంచీగా తగులుతూ ఫ్లేవర్ నచ్చుతుంది. ఈవెన్ అద్వైత్ లైక్స్ దట్. కొంచెం క్రంచీగా ఆనియన్స్ తగిలేటట్టు వేసామంటే అది చాలా ఇష్టంగా తినేస్తాడు. బటర్ మిల్క్ విత్ స్పైసెస్. ఇది చాలా బెస్ట్ సొల్యూషన్ అండి. ఓన్లీ చారు మాత్రమే పెడుతుంటే వాళ్ళకి బోర్ కొడుతుంది కదా! సో, ఇలా కూడా మనం చేసి పెట్టొచ్చు. ఫీవర్ కానీ, కోల్డ్ కానీ, కాఫ్ కానీ ఖచ్చితంగా పెట్టొచ్చు. నెక్స్ట్ బెస్ట్ రెసిపీ ఏంటంటే గార్లిక్ పెప్పర్ రైస్. గార్లిక్ పెప్పర్ రైస్ ఎలా చేయాలనేది నేను వీడియోలో చూపిస్తాను. సో, అకార్డింగ్ టు దట్ ఇలా ప్రిపేర్ చేసుకొని పిల్లలకి పెడితే చాలా ఇష్టంగా ఉంటుందండి. యాక్చువల్లీ ఘీ ప్రిఫర్ చేయరు కోల్డ్ కాఫ్ ఉన్నప్పుడు. బట్ ఎ లిటిల్ బిట్ ఆఫ్ ఘీ నథింగ్ ఏం కాదు పిల్లలకి. సో, కొంచెం ఘీ వేసి వెల్లుల్లి, పెప్పర్ పౌడర్, కొంచెం కొత్తిమీర యాడ్ చేసి సాల్ట్ వేసి మెత్తగా తినగలిగితే మెత్తగా పెట్టి అన్నం, లేదు డైరెక్ట్గా తినగలిగితే డైరెక్ట్గా రైస్ మిక్స్ చేసి పెట్టేశారు అంటే ఆ ఘాటు వల్ల వాళ్ళకి తింటున్నప్పుడు కూడా చాలా ఈజీగా ఉంటుంది అండ్ నచ్చుతుంది కూడా. అండ్ మీకు తెలుసు గార్లిక్ పెప్పర్కి ఎంత ఫ్లూ అవాయిడ్ చేసే ప్రాపర్టీస్ ఉన్నాయో. యాక్చువల్లీ ఫ్లూ సీజన్లో మనం గార్లిక్ పెప్పర్ని ఏదో ఒక ఫామ్లో వాడుతూనే ఉంటాం. సో, ఇలా రైస్ చేసి పెడితే చాలా ఇష్టంగా తింటారు. ఒకసారి ట్రై చేసి చూడండి. డెఫినెట్లీ దే విల్ లైక్ ఇట్. గార్లిక్ పెప్పర్ రైస్కి కావాల్సిన ఇంగ్రీడియంట్స్: సన్నగా తరుక్కున్న వెల్లుల్లిపాయ, జీలకర్ర, మిరియాల పొడి, సాల్ట్ అండ్ కొత్తిమీర. కొత్తిమీర లేదు అందుకని వామాకు సన్నగా తరిగి వేసుకున్నాను. అది కూడా చాలా బాగుంటుంది, ట్రై చేయండి ఒకసారి. అండ్ 1 కప్ రైస్ తీసుకున్నాను. 1 స్పూన్ ఘీ తీసుకొని దాంట్లో జీలకర్ర అండ్ వెల్లుల్లిపాయ వేసి ఒకరు గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. మరీ డార్క్ బ్రౌన్ అయిపోయేంత వరకు ఉంచకూడదు, అప్పుడు టేస్ట్ అంత బాగోదు వెల్లుల్లిపాయ టేస్ట్. సో, దాని తర్వాత రైస్ మిక్స్ చేసి అండ్ కొంచెం సాల్ట్ అండ్ మిరియాల పొడి మిక్స్ చేసేసుకొని లాస్ట్లో ఫైనల్ టచ్గా కొత్తిమీర లేదా వామాకు వేసుకుంటే సూపర్ టేస్టీగా ఉంటుందండి. పిల్లలే కాదు మీరు కూడా చాలా ఇంట్రెస్టింగ్గా తినేస్తారు. డెఫినెట్గా ట్రై చేయండి. ఇట్స్ అన్ వెరీ టేస్టీ రెసిపీ. ఎస్పెషల్లీ వింటర్ సీజన్లో ఇంకా బాగుంటుంది రెసిపీ. అలానే వార్మ్ స్టేట్లో ఉన్నప్పుడే సర్వ్ చేసి బేబీకి పెట్టేసేయండి. ఆ ఘాటుకి తనకి లోపలున్న కోల్డ్, కాఫ్ చాలా రిలీఫ్గా అనిపిస్తుంది. అద్వైత్ ఇది చాలా ఇష్టంగా తిన్నాడు. డెఫినెట్గా పిల్లలు లైక్ చేస్తారు. ట్రై చేయండి. ఇవి కాకుండా ఇడ్లీ, ఊతప్పం, దోస విత్ ఆల్మోస్ట్ లిటిల్ బిట్ ఆఫ్ ఆయిల్ ఈజ్ ఫైన్. ఇవి కూడా పెట్టచ్చు పిల్లలకి. అండ్ నెక్స్ట్ బెస్ట్ రెసిపీ ఏంటంటే పొంగలి. మనం పెసరపప్పు అన్నంతో చేస్తాం కదా పొంగలి. చాలా రిలీఫ్గా ఉంటుంది. కాకపోతే కొంచెం డైజెస్ట్ చేసుకోవడానికి పప్పు ఉండడం వల్ల కొంచెం కష్టంగా ఉంటుంది. సో, రెగ్యులర్గా యూజ్ చేసే పప్పు కంటే కొంచెం తగ్గించండి. మోస్ట్లీ అది చాలా కొంచెమే తినొచ్చు హెవీగా అనిపించడం వల్ల. సో, డోంట్ వరీ, కొంచెం తిన్నా కూడా ఏం ప్రాబ్లమ్గా ఫీల్ అవ్వద్దు. అది కాకుండా కిచిడీస్ కూడా యూజ్ చేస్తుంటారు. ఒక్కొక్క ఏరియాలో రకరకాల కిచిడీ యూజ్ చేస్తుంటారు. ఇట్స్ ఓకే, ఇట్స్ ఫైన్. ఏదైనా కూడా కొంచెం దాల్ తక్కువగా వేసుకొని ఆల్మోస్ట్ అవాయిడ్ చేసేలాగా ప్రిపేర్ చేస్తామంటే ఇట్స్ ఈజీ టు డైజెస్ట్, నథింగ్ టు వర్రీ.
ఫ్రూట్స్‌లో నేను పెద్దగా ప్రిఫర్ చేసింది ఏంటంటే పపాయ ప్రిఫర్ చేశానండి. దానివల్ల బాడీకి హీట్ డెవలప్ అవుతుంది గదా! సో, పపాయ అని పెట్టేదాన్ని. అండ్ బనానా కూడా నేను పెట్టేదాన్ని. ఎందుకంటే బనానా వల్ల కొంచెం ఎనర్జీ ఉంటుంది. అండ్ హీ లైక్స్ బనానా వెరీ మచ్. అందుకని పెట్టేదాన్ని. కానీ ఈ సీజన్‌లో మోస్ట్‌లీ మన ఇంట్లో ఆరెంజెస్ కానీ, బత్తాయి కానీ మోస్ట్‌లీ అవాయిడ్ చేస్తారు. బట్ కోల్డ్ కాఫ్ ఉండే టైంలో ఈ విటమిన్ సి రిచ్ ఫ్రూట్స్ జ్యూసెస్ ఎక్కువ తీసుకోవడం వల్ల తొందరగా క్యూర్ అవుతుందని సైంటిఫిక్‌గా ప్రూవ్ అయింది. బట్ నేనైతే ష్యూర్‌గా మీకు అష్యూర్ చేయలేను. ఎప్పుడైనా నేను ట్రై చేసినప్పుడు డెఫినెట్‌గా వీడియో పోస్ట్ చేస్తాను. నేను పెట్టిన ఫ్రూట్స్ అయితే మాత్రం పపాయ అండ్ బనానా ఏ ప్రాబ్లమ్ చేయలేదు. ఆ రెండిటిని మాత్రం పెట్టాను. కోకోనట్ వాటర్ కూడా ఆల్మోస్ట్ ఫీవర్ తగ్గిపోయినప్పుడు కొంచెం ఎనర్జీ కోసం ట్రై చేసేవాళ్ళం. బట్ పీక్ టైంలో ఉన్నప్పుడు మాత్రం నో కోకోనట్ వాటర్. ఇవి కాకుండా నేను ఇంకొన్ని కషాయం వీడియోస్ ఇంకో వీడియోలో పోస్ట్ చేస్తానండి. ఇవి సేఫ్ టు యూస్. ఒకసారి ఆ వీడియో వెళ్ళి చెక్ చేయండి. మేబీ ఈ వీడియోకి ముందు పోస్ట్ చేస్తానో, తర్వాత పోస్ట్ చేస్తానో చెక్ చేసుకుంటాను. బట్ ఛానల్‌లో అయితే అవైలబిలిటీలో ఉండేలా చూసుకుంటాను. మీరొకసారి ఆ కషాయం వీడియోస్ వెళ్ళి చెక్ చేయండి. దే ఆర్ సేఫ్ టు యూజ్. 6 మంత్స్ దాటిన తర్వాత పిల్లలకి ఎవరికైనా కూడా యూజ్ చేయొచ్చు. హనీ అయితే 1 ఇయర్ దాటిన పిల్లలకి యాడ్ చేసి ఇవ్వచ్చు. బట్ హనీ 1 ఇయర్ లోపల పిల్లలకి ఖచ్చితంగా అవాయిడ్ చేయాలి. ఎందుకు అవాయిడ్ చేయాలి అనేది నేను ఆల్రెడీ వీడియో చేసి పెట్టున్నానండి. సో ప్లీజ్ వాచ్ దట్ వీడియో. డిస్క్రిప్షన్ బాక్స్‌లో ప్రొవైడ్ చేస్తాను. సో ఫైనల్లీ ఇవి నేను అద్వైత్‌కి తనకు బాగలేనప్పుడు పెట్టిన ఫుడ్స్ అండి. ఇంతకు మించి మనం ఎక్కువ రెసిపీస్ కూడా వాడాల్సిన అవసరం లేదు కదా! బికాజ్ ఫీవర్, కోల్డ్, కాఫ్ అనేది ఏదో ఫ్యూ డేస్ మాత్రమే ఉంటుంది. సో ఆ టైంలో వాళ్ళేం ఎక్కువ ఫుడ్ కూడా తీసుకోరు. చాలా లిమిటెడ్‌గా తీసుకుంటారు. సో ఈ ఫుడ్స్ అయితే సరిపోయాయి నాకు నేను యూజ్ చేసినవి. ఇది కాకుండా ముఖ్యంగా గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ఈ టైంలో డీహైడ్రేట్ అయిపోకుండా చూసుకోవాలి. డీహైడ్రేట్ అయిపోకుండా ఉండాలంటే వాళ్ళు ఖచ్చితంగా వాటర్ సఫిషియెంట్‌గా తాగాలి. వాటర్ మాత్రమే కాకుండా ఓఆర్ఎస్ మాత్రం కూడా ఇస్తూ ఉండాలి. ఓఆర్ఎస్ కూడా ఇస్తూ ఉంటేనే వాళ్ళలో సాల్ట్స్ డిగ్రేడ్ అవ్వకుండా ఉంటాయి. ఎస్పెషల్లీ వాళ్ళు ఫుడ్ ఏం తీసుకోనప్పుడు. ఒకవేళ ఫుడ్ అస్సలు తీసుకోకపోతూ ఉంటే మాత్రం ఒకసారి డాక్టర్‌ని డెఫినెట్‌గా కన్సల్ట్ అవ్వండి. అండ్ వాటర్, ఓఆర్ఎస్‌ని మర్చిపోకుండా మెయింటైన్ చేస్తూ ఉండండి. మీరు ఫుడ్ పెట్టడం కంటే ఇంపార్టెంట్ వాటర్, గోరువెచ్చని నీళ్ళు అంటే కాచి చల్లార్చి గోరువెచ్చగా చేసిన నీళ్ళు అండ్ ఓఆర్ఎస్. ఈ రెండిటిని మాత్రం ఖచ్చితంగా మెయింటైన్ చేయండి. అండ్ అవాయిడ్ చేయాల్సిన ఫుడ్స్ ఏంటంటే డెఫినెట్లీ జంక్ ఫుడ్స్ అండ్ ఆయిలీ ఫుడ్స్ అండ్ కోర్స్ ఏవైతే ప్రోటీన్ రిచ్ ఎక్కువగా ఉంటాయో అంటే డైజెస్ట్ అవ్వడానికి కష్టంగా ఉంటుందో ఆ ఫుడ్స్ని కూడా అవాయిడ్ చేయడం చాలా బెటర్. అవే కాకుండా ఇంకా కొన్ని ఫుడ్స్ డైజెస్ట్ చేసుకోవడానికి కొంచెం కష్టంగా ఉంటుంది. లైక్ వెజిటబుల్స్లో అయితే చాంగడ్డ, కందగడ్డ, పొటాటో కూడా నాకు ఇంకా కొంచెం డైజెస్ట్ చేసుకోవడానికి గ్యాసీ ఫుడ్గా అనిపిస్తుంది. క్యాబేజ్ ఇవన్నీ గ్యాసీ ఫుడ్స్ అవుతాయి. ఇలాంటివేవి కాకుండా వెజిటబుల్స్లో ఈజీగా డైజెస్ట్ అయిపోతాయి కదా! జస్ట్ లైక్ క్యారెట్ ఇలాంటి ఫుడ్స్ ఫైన్‌గానే ఉంటాయి. ఫ్రూట్స్‌లో అయితే నేను చెప్పాను కదా! ఏవైతే మీ బేబీ ఇష్టంగా తింటుందో అండ్ సేఫ్‌గా ఉంటాయో, మీకు లోకల్‌గా దొరుకుతాయో ఆ ఫుడ్స్‌ని పెట్టొచ్చు. ఐ థింక్ మీకు సఫిషియంట్ ఇన్ఫర్మేషన్ అయితే ఇచ్చాను అనుకుంటున్నాను. ఒకవేళ మీకు ఫర్దర్‌గా ఎనీ డౌట్స్ ఉన్నా, మీరేమైనా తెలుసుకోవాలనుకుంటున్నా కింద కమెంట్ బాక్స్‌లో డెఫినెట్‌గా కమెంట్ చేయండి. నాకు తెలిసినంత వరకు మీకు ఇన్ఫర్మేషన్ ప్రొవైడ్ చేయడానికి ట్రై చేస్తాను. అలానే మీకు కనుక ఇలాంటి ఇన్ఫర్మేటివ్ వీడియోస్ ఇంకా చూడాలనుకుంటుంటే డెఫినెట్‌గా లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. అండ్ ఎంతోమంది మామీస్‌కి అండ్ ప్రెగ్నెంట్ లేడీస్‌కి, న్యూలీ మ్యారీడ్ కపుల్స్‌కి ఈ వీడియోస్ షేర్ చేయండి. డెఫినెట్లీ ఇట్ విల్ హెల్ప్ దెమ్. మళ్ళీ ఇంకొక ఇన్ఫర్మేటివ్ వీడియోతో మీ ముందుంటాను. అంటిల్ దెన్ బై బై.